ประโยชน์ ตี้เป๋นสาระ ตี้เป๋นแก่นสารของชีวิตเนาะ แต่ละวันก็อาจจะหลากหลายเรื่องราวตี้นำมาเสนอ เกี่ยวกับอนุปุพพีกถา ตาน ศีล ภาวนา ซึ่งเป๋นสิ่งสำคัญในก๋านดำรงชีวิตของเฮาจาวพุทธตังหลาย วันนี้ปบปะกั๋นวันตี้ 20 มกรา 2567 ก็ปี๋ใหม่ก็ย่างก้าวเข้ามาเถิงวันตี้ 20 แล้วศรัทธา เหลืออีก 10 วัน 11 วันเนาะ ก็จะหมดปี๋ใหม่แล้ว ศรัทธาอี่ป้ออี่แม่ตังหลาย หลายท่านหลายคน ก็ใจ๊วันเวลาหื้อเป๋นประโยชน์กับตั๋วเองและสังคมผู้อื่นมาโดยตลอดในช่วงของตั้งแต่เริ่มต้นปี๋ใหม่จ๋นฮอดวันนี้ บางท่านบางคนอาจจะได้บุญนักหนาปะปานอยู่ เพราะมีกิจกรรมงานบุญตลอดในช่วงตั้งแต่สิ้นปี๋มาจ๋นเถิงปี๋ใหม่เนาะ วัดวาอารามต่างๆ อยู่กำเข้ากำ สืบจะต๋า ทำบุญประเพณีต่างๆ ตลอดช่วงมกราตี้ผ่านมา ก็คงจะยันยาวไปเถิงกุมภามีนาปู้นเนาะ ศรัทธาญาติโยมตังหลาย เพราะหลายวัดหลายวานั้นก็คงค้างว่าจะป้อยหลวงบ่ได้ทำ จะป้อยหลวงบ่ได้ทำ เนื่องจากสถานก๋ารณ์โควิด ปี๋ตี้ผ่านมาจะทำก็ โอ้ วัดข้างๆ เปิ้นก็ทำ ว่างเว้นหื้อกั๋น เอ้า ปี๋นี้จ๋ำเป๋นต้องทำแล้วเนาะ ก็ฉะนั้น ศรัทธาอี่ป้ออี่แม่ตังหลายก็คงมีโอกาสได้บำเพ็ญบุญญาบารมี ตานะบารมีกั๋น จ้วยเหลือครูบาอาจ๋ารย์กั๋นในช่วงนี้ต่อไปแหมสักช่วงระยะนึ่งเนาะ อ่ะ ปบปะกั๋นแล้วก็บ่แคล้วตี้จะปาศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายไหว้พระสวดมนต์เสียก่อนเนาะ ก่อนตี้จะนำเรื่องราวดีๆ ระหว่างวันนี้ตี้อาตมาภาพได้ทำหน้าตี้ในก๋านเผยแผ่พระพุทธศาสนา ในก๋านพัฒนาวัดวาอารามต่างๆ ต๋อนนี้ก็กราบพระพร้อมกั๋นก่อนเนาะ กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ่ะ ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์ทำวัตรเย็นเรียบร้อยแล้วนะ วันนี้ ก่อนตี้จะนำสาระธรรมมาแบ่งปั๋นมาอู้จ๋ากั๋น ก็ต้องขออนุโมทนาบุญขอบคุณกับศรัทธาสาธุชนคนดีเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ได้ฮับทราบข่าวสารงานบุญตี้วัดบรรพตสถิต แล้วก็ โอ้ ได้ร่วมด้วยจ้วยกั๋นมาเป๋นเจ้าภาพโรงทานต่างๆ ต๋อนนี้ตี้กังวลก็คือโรงทานน้ำดื่ม ปรากฏว่าเริ่มมีศรัทธาญาติโยมพอทราบว่า โอ้ โรงทานน้ำดื่มยังขาดคน ขาดเจ้าภาพอยู่ เปิ้นก็ปากั๋นมาเป๋นเจ้าภาพหลายท่านหลายคน วันนี้ก็มีญาติโยมตี้มาเป๋นเจ้าภาพน้ำดื่มหลายคณะตวยกั๋น ซึ่งอันนี้เป๋นคณะตี้แจ้งมาก่อนแล้ว แล้วก็เอาน้ำดื่มมาแล้วก็มี วันนี้เอามาเพิ่มเติมแหมก็มี ซึ่งก็หมายมีแม่หม่อนเตรียม บุญฟู บ้านห้วยฮี ซึ่งเป๋นเจ้าภาพน้ำ 10 แพ็ค โยมแม่ปราณี ชัยวงศ์ 5 แพ็ค โยมแม่บัวไข คัตตระกูล 2 แพ็ค แม่นัน สมบูรณ์ 2 แพ็ค แม่ดวงจันทร์ พินโรโรจนาภรณ์ น้ำ 2 แพ็ค แล้วแม่แสงแก้ว กาใจ บ้านศรีดอนชัย พร้อมครอบครัว น้ำ 5 แพ็ค แม่สวิง มหามิตร น้ำ 3 แพ็ค แม่ลำดวน ศรีชัยวงศ์ น้ำ 2 แพ็ค แม่บัวลอย ขจรคำ 3 แพ็คเนาะ เออ อันใดนี่ เจริญปอนแม่ เจ้า เจ้า อันน้ำดื่มน้ำเนี่ย 200 เนี่ยลูกเนี่ย 200 200 200 ได้หกแพ็คกั๋นเนาะ เจ้า เจ้าแม่ อีเนอร์ มีบอกอีเนอร์ เจ้า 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 แม่ซิม มุนีแก้ว ห่อหกแพ็ค แม่ซิม มุนีแก้ว หกแพ็คเนาะ โอเค อ่ะ แล้ววันนี้มีคุณโยมน้อง โยมน้องเจี๊ยบนะ โยมน้องเจี๊ยบ บ้านวังหม้อ กับญาติธรรมของเปิ้นและครูบาอาจ๋ารย์ของเปิ้นแจ้งมาว่า ร่วมเป๋นเจ้าภาพ 100 แพ็ค ในวันตี้ 25 จะเอามาถวายเนาะ เจริญปอนอนุโมทนาบุญเน่อ แล้วก็มีครอบครัว ครอบครัวของแม่กาบศรี ขันแก้ว พร้อมกับลูกๆ หลานๆ บ้านหนองพระเจ้าทันใจ ได้นำน้ำดื่มมาแหม 50 แพ็คเนาะ มาถวายในวันนี้ แล้วก็แม่กาบศรี ขันแก้ว พร้อมลูกหลาน บ้านหนองพระเจ้าทันใจ๋ ร่วมบุญค่าน้ำมันรถ ค่าเดินทาง แล้วก็แม่กาบศรี ขันแก้ว ยังเป๋นเจ้าภาพย่ามเพิ่มมาแหม ป้อจวน แม่บุญเรือง สมกุล บ้านปง ต๋ำบลบ้านเอื้อม ได้ร่วมบุญเป๋นเจ้าภาพย่ามมาแหมหนึ่งใบ เออ อย่างใดแม่ เออ อันหยังก็แม่อำพร เทพธำรง เปิ้นจะเอาน้ำห้าแพ็คเน่อ เจ้า เอาเดี๋ยวขอ แล้วก็จ้วยอันแม่เยียะลาบแหม 100 เปิ้นมาบอกหื้อแม่เจ้านะ เจ้า เจ้า สาธุ เออ เอา เน่อ ลงหื้อแม่ห้าแพ็คก็แล้วกั๋น น้ำนั่นนะ แม่เยียะลาบเยียะหยังก็หื้อแม่เอาน้ำได้ห้าแพ็ค เจ้า สาธุ สาธุเจ้า เจ้า สาธุเจ้า อ่ะ ขออนุญาตปิดสายก่อนเน่อ ศรัทธาญาติโยม เนาะ อ่ะ บางพ่องก็จะ ถ้าอู้มาต๋อนนี้ก็บ่ได้ประกาศไปก็หยุดติ๊กๆ ก่อนเนาะ อ้าว แม่ป้อจวน แม่บุญเรือง สมกุล วันนี้เปิ้นมาจ้วยอาตมาตวยเน่อ โอ้ ก๋ำลังใจ๋ วันนี้ได้ก๋ำลังใจ๋จากศรัทธาญาติโยมหลายท่านหลายคน ป้อจวน แม่บุญเรือง สมกุล บ้านปง ปุ้นนะศรัทธา ต๋ำบลบ้านเอื้อม เมตต๋าปา ตึงปากั๋นสองสามีภรรยามาจ้วยงาน กลับไปแล้ว ไปเก็บเอาอันต่องตึงมาหื้อแหม ดู ศรัทธาอี่ป้ออี่แม่ตังหลาย อันนี้คือก๋ำลังใจ๋ตี้บ่ฮู้จะบอกอย่างใดเนาะ คนตี้ได้ยินได้ฟังตางสถานีวิทยุแล้วฮู้ว่า ตู้ ต๋อนนี้อาตมารีบเร่ง กั๋วบ่ตัน ขาดโน้นขาดนี้ หลายสิ่งหลายอย่าง เวลามันเหลือน้อยเนาะ งานก็กระชั้นชิดเข้ามา แล้วงานตี้มันบ่แล้วบ่เสร็จ มันก๋ายเป๋นกดดันนะศรัทธา เฮาก็บ่ฮู้จะเยียะอย่างใด เพราะช่วงก่อนก็ตึงบ่มีเวลาตี้จะเตรียมตั๋ว และศาลาช่างตี้จะมาจ้วยงานก็บ่ใจ้หาได้ง่ายๆ เนาะ เปิ้นก็มาได้ช่วงนี้ ก็เลยได้เร่งได้เยียะได้ทำกั๋น โครงซุ้มโครงหยังต่างๆ ก็ก่ำลังทำอยู่ แล้วก็เต็นท์ถึมกายังบ่ปอเตื้ออี้นะ ก็ได้อู้ได้จ๋าไป ก็ปรากฏว่าศรัทธาญาติโยมตี้เปิ้นได้ฟัง โดยเฉพาะอย่างวันนี้ตี้บอกก็คือครอบครัวของป้อจ้วน ป้อจ้วน แล้วก็แม่บุญเรือง สมกุลนี่นะ บ้านปง ต๋ำบลบ้านเอื้อม ปุ้นปากั๋นสองสามีภรรยา มาจ้วยผ่าไม้ มาจ้วยสานถึมเนาะ มาจ้วยหลายอย่าง ศรัทธาไปตัดไม้ตัดตอกขอกแคมแหม แถมบ่ปอปิ๊กไปเก็บต่องตึงตี้บ้านของเปิ้นมาส่ง บ่าหื้อฮักกั๋นจะว่าอย่างใดเนาะ อย่างอี้นี้ถือว่าต่อไปนี้ละเลยกั๋นบ่ได้แล้ว ศรัทธาญาติโยม อีกท่านนึ่ง โยมพัชรี ปวงคำ บ้านแม่ยิ่ง ร่วมบุญ น่าจะเป๋นย่ามา อาตมาบ่ได้เต เพราะตางในเปิ้นบ่ได้เขียนจ๋ำนวนมาตวยเนาะ แล้วก็แม่พิกุล วงแก้ว บ้านแม่ยิ่ง ก็ได้ฮอมมาแหมนึ่งซอง เต้าใดบ่ฮู้ แล้วก็บ่ได้เขียนรายก๋าน เดี๋ยวจะเช็คผ่อ น่าจะเป๋นอันย่ามนะ ก็ฮอมเพิ่มเติมมาแหม แล้วก็มีแม่อำไพ เทวินสืบ ถวายเป๋นก้าเดินทางหื้อกับอาตมามา เดินทางไปหั้นไปนี่ โอ้ ท่านอาจ๋ารย์ ถ้าจะอิดนักแกก็อิดอี่แม่ แต่ว่าก็ต้องไปอะเนาะ เพราะว่ามีครูบาอาจ๋ารย์ตี้ทำงานตวยกั๋นในเครือข่ายเยอะ หลายตี้หลายแห่ง เปิ้นมีก๋านมีงานก็ต้องไปจ้วยเปิ้น แม่ยุพิน บุญมาลา บ้านน้ำท้ง ก็ร่วมบุญมาแหมนึ่งซอง บ่ได้ผ่อตังในกำเตื้อ แม่อวน วงศ์ชมพู พร้อมครอบครัว ปี้น้องบ้านน้ำท้ง ถวายค่าน้ำค่าไฟมาแหมซองนึ่ง แม่ไหม เปิงจัง บ้านน้ำท้ง ร่วมบุญเป๋นค่าน้ำค่าไฟมาแหม 100 บาท แม่สมบูรณ์ จันทร์อินตา ร่วมบุญ บ้านน้ำท้ง ร่วมบุญมาแหมนึ่งซองเนาะ บ้านดงม่อนกระทิง บ้านน้ำท้งม่อนกระทิง แล้วก็แม่แก้ว ทกนาบุตร ถวายค่าน้ำค่าไฟมาแหม 200 บาท แล้วก็นายวอน นางพันธ์ จันทร์อินตา น้ำท้ง ก็ร่วมมาแหมนึ่งซอง โยมน้องจำเนียน กันทาทอง ก็ร่วมมาแหมนึ่งซอง ศรัทธาจากแม่มาลี ประวัง พร้อมครอบครัว บ้านดงสันเงิน ร่วมทำบุญถุงย่ามมาแหม 100 บาท อนุโมทนาบุญเน้อศรัทธา แล้วก็มีแหมชุดนึ่ง ขออนุญาตอ่านหื้อจบก่อนกั๋นแล้วกั๋นเนาะ โยมป้อสมนึก แม่ศรีวรรณ ปักสิงห์ บ้านก๋างทุ่ง อันนี้วันก่อน และย่ามนึ่งใบ ป้อเหมย แม่ จิจารี วงศ์บรรจัย บ้านกลางทุ่งย่าม หนึ่งใบ นางเยาวลักษณ์ ฟองมณี ชุมชนบ้านหนองหัวหงอก ทำบุญวันเกิด 1 มกรา 14 มกรา ทำบุญถุงย่ามพระ หนึ่งใบ 350 ทำบุญก้าน้ำก้าไฟฟ้าวัด 100 ทำบุญก้ารถ ท่านอาจารย์สมชาติ 100 รวมกั๋นเป๋น 550 แผ่ส่วนบุญกุศลนี้ แด่แม่น้อยแจคำและลูก เนี่ยฮะ ญาติๆ เลย ญาติๆ ตี้ล่วงลับไปแล้วทุกคน รวมเวลา รวมเถิงเจ้าตี้เจ้าตางพระภูมิตวย เออ เอาว่าไป แม่สุชาดา นางสาวสุพัชชา เทพจันตา ถุงย่ามหนึ่งใบ ปี้น้องบ้านบุญเกิด แม่อรุณ ใจแก้วแดง ย่ามหนึ่งใบ ปี้น้องบุญเกิด ป้อมาแม่ชื่น พุทธานู ร่วมบุญพระอาจารย์นพดล วัดบรรพตสถิต มาแหมนึ่งซอง จัดไป แม่มณีสมบูรณ์ อันนี้ยังบ่ฮู้เน่อ ถ้า 350 ก็เป๋นย่าม เดี๋ยวจะผ่อก่อน เออ อ่ะ ว่าไป แล้วก็ศรัทธานายสมชาย นางแสงแก้ว พร้อมกับครอบครัว นางบัวบาน เล็กหล่อ นางสาวธนาพร ขัตติคาย ขัตติคายเนาะ พร้อมญาติธรรม อุทิศไปหื้อป้อหนานอ้าย แม่พี มโนพันธ์ นางสมพร โฮปลูก นายอินปัน นางต่อมแก้ว ขัตติสาย ขัตติคาย นายใจ๋ กาใจ๋ เตวบุตรเตวดา แม่ธรณี เจ้าตี้เจ้าตาง เจ้ากรรมนายเวร แม่ลำดวน ศรีชัยวงศ์ บ้านศรีดอนชัย ถวายก้าน้ำก้าไฟมา แม่ลำดวน ศรีชัยวงศ์ บ้านดอนชัย ร่วมบุญต่อหนอนมาแหมนะ แล้วก็แม่ชื่น พานทองรัตน์ บ้านศรีดอนชัย ต้นธงชัย ร่วมบุญไปวัดมิ่งเมืองมูล วัดมิ่งเมืองมูล แม่ลำดวน ศรีชัยวงศ์ ร่วมบุญไปวัดมิ่งเมืองมูล แหมซองนึ่ง แม่บัวบาน เล็กหล่อ ร่วมบุญค่าน้ำค่าไฟ ท่านอาจารย์สมชาติ นายพิบูล นางบัวบาน เล็กหล่อ บ้านศรีดอนชัย ย่ามหนึ่งชุด อ้าว ย่ามจัดไป แล้วก็นายสุภชัย นางธนาพร ปิยะสืบ บ้านศรีดอนชัย ย่ามหนึ่งชุด 350 บาท แม่ปราณี ชัยวงศ์ ถวายก้าน้ำก้าไฟ ป้อคำ แม่ตุ๋ย แปงจิต ถุงย่าม อนุโมทนาบุญกับอี่ป้ออี่แม่ทุกคน ประกาศจื้อเสียงเรียงนามไปแล้ว ตี้ฝากต้านพระครูสิริเก็บไว้หื้อเปิ้นก่อนเน่อ หลายคนหลายท่านเนาะ บางพ่องก็ถวายหลวงปู่ บางพ่องก็ถวายครูบาอาจ๋ารย์ตี้มีงานนะ แล้วก็ต้านอาจ๋ารย์สาธิต ศรัทธาญาติโยมมีงานวันพูกเนาะ ศรัทธาตี้จะไปก็คงจะเตรียมตั๋วกั๋นไว้แล้ว บางพ่องก็แจ้งมาว่า โอ้ อาจ๋ารย์จะไป บ่ได้ไปแล้ว โห เป๋นหยังอี่แม่ อันเป๋นว่ามีงานศพอาจ๋ารย์ว่า เออ บ่ได้ไปสักกำ บ่เป๋นหยังเนาะ ป้อจ้วน แม่เรือง สมกุล สมกุลเนาะ บ้านปงนี้เปิ้นฮอม 400 บาท ฮอมย่ามเนาะ อันนี้ย่าม 400 บาท นี่ย่ามหนึ่งใบ เปิ้นฮอมมา 400 บาทนะ ก็เอาเป๋นก้าอาหารเหีย 50 เนาะ ก้าโต๊ะจีน แล้วก็มีแม่สวง ชมพูกุล อันนี้เรียบร้อย แม่คำมี วงศ์แสนคำ พร้อมครอบครัว บ้านศรีดอนชัย แม่พัด ชัยเมืองชื่น อันนี้วันก่อนประกาศไปแล้วเนาะ อนุโมทนาบุญ ตะกี้เพิ่มเติมมาก็คือแม่ซิม มุนีแก้ว เป๋นเจ้าภาพน้ำแหมหกแพ็คเนาะ แล้วก็แม่สมใจ ปีบันใหม่ กับอัน ใผตะกี้ตี้แม่สมใจโทรมานะ บ่ได้จดอะเนาะแม่เนาะ บ่ตัน ก้อย อันคนตี้ต้องก๋านเป๋นเจ้าภาพเนาะ ก็โทรมาหลังไมค์ก็ได้ หรือว่าโทรมาช่วงเวลาอื่น ถ้าช่วงตี้รายก๋านนี่ แต่มันอู้ไปตวยหยังไปตวย จดบ่ตันนี่แม่ แล้วก็มีแม่ตะวาบอกแล้วเนาะ เอาผ่อนี่แหมกำก่อนแล้วกั๋น แม่คำน้อย คำอินบุตร หนึ่งแพ็ค แม่สวง ชมพูกุล หนึ่งแพ็ค แม่จันทร์เป็ง ชัยนันท์ สองแพ็ค แม่คำมี วงศ์แสนคำ สองแพ็ค แม่บุญมี บุญสวัสดิ์ หนึ่งแพ็ค แม่มอย มโนคำ หนึ่งแพ็ค แม่เกียงคำ สิริวงศ์ หนึ่งแพ็ค แม่บัวเย็น จันทบ สองแพ็ค แม่บัวเรียว ชัยอุด 20 แพ็ค แม่สมใจ ปีบันใหม่ หกแพ็ค แม่กาบแก้ว ศรีอินทร์แก้ว หกแพ็ค อนุโมทนาบุญเนาะ โยมแม่ โยมปี้ โยมน้องตังหลาย แม่มนูนางติ๋มพิมสารหนึ่งแพ็ค อันนี้จบเรียบร้อยแล้ว ครบบริบูรณ์สำหรับรายจื้อตี้ศรัทธาญาติโยมเปิ้นฮ่ายฮอมมาเนาะ ถ้ามันค้างไว้บ่ได้อ่าน มันก็เปิ้นว่า โอ้ อี่แม่ถ้าฟังอยู่บ้านนะ ต้านอาจ๋ารย์ก็บ่อ่านสักเตื้อ อันเป๋นว่าบางคนเปิ้นฝากมา ศรัทธาญาติโยม เปิ้นฝากมา แล้วก็คนตี้ฝากก็แฮ่จะฟังตี้อันรายก๋านเนาะ คนตี้อันฮับฝากก็บ่ม่วนใจ๋ว่า โอ้ เปิ้นอันรอฟังอยู่ ต้านอาจ๋ารย์ประกาศ อันเปิ้นก็ถามอี่แม่ติ๊กๆ อี่นะ ว่ากั๋นไปเนาะ ศรัทธาญาติโยมใผจะร่วมอันร่วมบุญตวยก็มีเวลาอยู่เนาะ สำหรับน้ำดื่มก็ยังมีอยู่ อยู่ต้องก๋าน มีความต้องก๋านเยอะอยู่ แล้วก็ตะเจ๊ามีโยมน้องเจี๊ยบนะ ได้บอกแจ้งมาว่า จะติดต่อนิ่มศรีเสงหื้อตวย ต๋อนนี้นิ่มศรีเสงแจ้งมาว่าต๋อนงานวันเด็กนั้นเสี้ยงไปนัก ต๋อนนี้น้ำขาดตลาดนี่นะ อย่างใดก็ดี ถ้าเกิดว่าศรัทธาญาติโยมมีตี้ติดต่อไหน อยากจะร่วมบุญสนับสนุนน้ำดื่ม เพราะวันๆ ก็วันนึ่งเนาะ ในวันตี้ 27 28 เนี่ย หนึ่งวัน แต่ละวันจะมีญาติโยมมาร่วมบุญ เต้าตี้นิมนต์ครูบาอาจ๋ารย์ไปตวย แล้วก็ศรัทธาญาติโยมตี้แจ้งความประสงค์จำนงหมาย และทราบคร่าวๆ ว่าจะมานี่ประมาณวันละบ่ต่ำกว่า 1,000 คน ฉะนั้น 1,000 คนน้ำดื่มก็คนต่อคนก็ประมาณสองขวดเนาะ ศรัทธาเนาะ บางคนอาจจะสามสี่ขวดก็แล้วแต่ จะต้องใจ๊น้ำดื่มเยอะอยู่พอสมควร แล้วก็สำหรับโรงทานต๋อนนี้ก็ยังบ่ได้ลงรายก๋านรายละเอียดกำเตื้อเนาะ ก็ทราบคร่าวๆ แล้วเนาะ โรงทานมีของแม่สมคิด นาฏบุรุษ พร้อมกับญาติธรรมของเปิ้น แม่สมคิดก็จะเอาก๋วยเตี๋ยวโบราณมา 310 ห่อ ก็อย่างฮู้เนาะแม่เนาะ แล้วก็อันอาตมากับโยมน้องติ๊กก็จะเป๋นเจ้าภาพ เอาก๋วยเตี๋ยวอันก๋วยเตี๋ยวแห้งเนาะ มาประมาณ 200-300 เหมือนกั๋น อู้กั๋นแต่ละวันเนาะ จะเอาเป๋นก๋วยเตี๋ยวแห้งเอา มันจะสะดวกในก๋านดูแลกั๋น ส่วนก๋วยเตี๋ยวตี้เป๋นอัน เป๋นน้ำเป๋นหยังต่างๆ ก็มีบริก๋านตลอดงาน มีอยู่เป๋นโฮงตานของวัดศรัทธา เฮาจะทำตลอด หมายความว่าศรัทธามาบ่ได้ ถ้าหิวก็กิ๋นได้เลยอะเนาะ อันนี้ก็มีอยู่ แต่ห้ามหิ้วไปบ้าน มีปัญหา มีคนมาแจ้งความว่า โอ้ อาจ๋ารย์จัดงานกู้เตื้อนั้น อันโฮงตาน ตุ๊เจ้ายังบ่ตันฉันกำเตื้อ โฮงตานหมดเสร็จแล้ว โอ้ มันอย่างใดหมดเร็ว แต่ว่าคนทำบุญเปิ้นอยู่ตางใน บ่ฮู้นะ คนตี้มาเอานี่ เปิ้นเอาใส่ถุง ใส่ถุง ใส่ถุงไป เออ อันก็ได้บทเรียนแล้ว เที่ยวนี้นี่จะเปิดปุ้นละ โฮงตาน 11 โมง ถ้าตุ๊เจ้าบ่ฉันเม็งๆ จะบ่หื้อใผเอาเตื้อ จะบ่เปิดโฮงตานเตื้อ ศรัทธา หลายตี้หลายแห่งก๋ายเป๋นว่ามีปัญหาเรื่องโฮงตาน พอคนตี้มาทำบุญเข้าร่วมพิธีแล้วออกมาโฮงตานหมดไปเหียแล้ว เปิ้นก็บ่ได้กิ๋นหยัง ศรัทธา สอบถามไปมาก็ปรากฏว่ามีคนตี้บ่ได้มาร่วมบุญน่ะ แต่ว่ามาร่วมเอาของโฮงตานนี่ก่ะ เอาไปฝากเปื้อนฝากปี้ฝากน้อง โดยใส่ถุงหิ้วออกไป ใส่ถุงหิ้วออกไป ใส่ไต่หิ้วออกไป ทุกงานก็จะมีอย่างเอี้ย ศรัทธา เฮาก็บ่ฮู้จะว่าอย่างใดเนาะ แต่ทีนี้ถ้าเฮามีมาตรก๋านก๋านป้องกั๋นเปื้อจะหื้อมันเกิดประโยชน์กับคนตี้เปิ้นมาทำบุญแต๊ๆ น่ะ เปิ้นบ่ได้ห่อข้าวมาตวยอะ แล้วก็บ่ได้กิ๋นข้าวมาทำบุญ โอ้ เสี้ยงไปหลายตังค์ แต่ตางวัดตางวาบ่มีโฮงตานหื้อเปิ้นเนี่ย ความจริงมี แต่ว่าพอเปิดโฮงตานเฮาบ่เป๋นเวลา ก็เลยก๋ายเป๋นปัญหา บ่าเดี่ยวนี้จะล่วงดายไปโฮงตานเลย หมายความว่าก่อนตี้พระสงฆ์ประเคนพระสงฆ์ปุ๊บ ก็เท่ากับว่าประเคนโฮงตานตี้ได้มีอยู่หั้น แต่ละซุ้มแต่ละจุดแต่ละจุด โยงด้ายไป หื้อเอาด้ายลงมาตี้พานหั้น ยกประเคน หนึ่ง สอง สาม ประเคน แล้วก็ปั๋นปอนเลย ปั๋นปอนจุดเดียว ศรัทธาญาติโยม จะหื้อมันเขว้โฮงตานไปหมด จากนั้นก็เท่ากับว่า พอตุ๊เจ้าปั๋นปอนแล้ว ศรัทธาก็สามารถไปใจ๊บริก๋านโฮงตานได้เลยเนาะ แต่น้ำดื่มนี้ตลอดงานนะ ตลอดงานก็จะบริก๋านตลอดงาน น้ำดื่ม หิวน้ำมาปะท่าหั้นก็บ่ไหว ส่วนใผตี้เปิ้นหิวข้าวมาก้าหยังก้า เฮามีโรงทานของวัดเนาะ ซึ่งเป๋นก๋วยเตี๋ยวตี้บอกไปแล้ว ศรัทธาญาติโยมก็ไปหารับประทานได้ในวันตี้ 27 28 เออ ถ้าอันอาจ๋ารย์ อี่แม่ขอร่วมโรงทานก๋วยเตี๋ยวได้ก่อ อี่นะ ของวัดเฮาจะมีก๋วยเตี๋ยวกับอันกาแฟเครื่องดื่มต่างๆ ศรัทธา มีบริการตลอดงานตึง 2 วันเนาะ ก็บริการตลอดงานตึง 2 วัน ศรัทธาอยากจะสมทบตรงนั้นก็ได้ หรือว่าอยากจะเป๋นเจ้าภาพโต๊ะจีนเดี่ยวๆ ไปเลย ก็เจริญพรได้เลยเนาะ โต๊ะจีนนี้ก็จะมีอยู่ 50 โต๊ะนะ โต๊ะนึ่ง 1,400 บาท หลายท่านก็มาเป๋นเจ้าภาพโต๊ะจีนตวย หลายท่านมาเป๋นเจ้าภาพตู้เหล็ก หลายท่านมาเป๋นเจ้าภาพกระเป๋าเดินทางพระมหาเถระ ชุดละ 1,000 ตู้เหล็ก 1,000 แล้วก็ย่าม 350 ได้อ่านไปวันก่อนพ่องแล้วเนาะ วันนี้ก็เพิ่มเติมมาก็ได้อ่านหื้อไป แต่เจ๊านี้ได้ไปบิณฑบาตตี้อันตลาดน้ำโท้งเนาะ ก็ขอขอบคุณศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ปี้น้องตี้ฟังรายการ ทราบว่าอาตมาจะไปบิณฑบาต ก็ได้ไปเตรียมไปรอ รอใส่บาตร อาจ๋ารย์สมชาติแม่นก่อ อี่นะ เปิ้นบ่หันกำเตื้อ บ่เกยหัน เอาแม่นแล้วแม่ อี่นะ เปิ้นก็ใส่บาตรได้สนทนากั๋น ได้บิณฑบาตตี้ตลาดน้ำโท้ง อบอุ่นดี ศรัทธามีกับข้าวกับป๋ามาเลี้ยงคนงานได้อย่างเพียงพอเนาะ แล้วก็มีโยมปี้ตี้เปิ้นอยู่อันบ้านกล้วยไม้นะ ซึ่งเป๋นนักธุรกิจอสังหาริมทรัพย์ หลานของแม่ศรีนวล แม่ศรีนวลบอกว่า ไปลืมนะ ไปรอใส่บาตรอันอาจ๋ารย์จิมนะ เปิ้นก็เอากับข้าวกับป๋ามาใส่บาตร ต้องขอขอบคุณเนาะโยมปี้ แล้วก็อันไปตี้บ้านของโยมแม่แก้ว ทุนาบุตร โอ้ เปิ้นรออยู่หน้าบ้านหลายท่านหลายคน ตี้บ้านโยมแม่แก้วตี้ประกาศไปจื้อไปตี้น้ำโท้งตะกี้แม่นหมดอะศรัทธา ก็อย่างว่านั่นเนาะ ไปบ้านแม่แก้วจัดมันนะ แต่หลายคนเปิ้นบ่ได้ปะ แต่เจ๊านี้ไปบิณฑบาต โอ้ เปิ้นมาปะว่า โอ้ ได้หันแล้วกำนี้ กูเตื้อฟังกั๋นในวิทยุอี้นะ ก็ขอขอบคุณเนาะ ตี้หื้อก๋ำลังใจ๋ แล้วก็ฟังรายการธรรมะจาก 106.50 เมกะเฮิรตซ์ ของวิทยาลัยสงฆ์ ติดต๋ามกั๋นมา ติดต๋ามทุกรูปทุกองค์ ท่านอาจ๋ารย์ได้ความฮู้ แล้วก็ได้ความเข้าใจ๋ในน้ำในธรรม แล้วมีความสุขจิตสุขใจ๋เยอะเลยอี้นะ ขอขอบคุณทุกท่านทุกคน ขอบคุณไปยังศรัทธาสาธุชนตี้อยู่ตางบ้านตางจองเนาะ ได้ทราบว่า โอ้ อันจะมาจ้วยงานหลายท่านอยู่เหมือนกั๋น วันนี้เนาะ มีญาติโยม ญาติโยมมันจากเมืองปาน ความจริงก็เป๋นคนเมืองปาน แต่ว่าเปิ้นมีบ้านมีหยังอยู่ในเมืองเนาะ โยมแม่สมสกุลอี้จ๊ะ ครอบครัวของเปิ้นนะ เปิ้นอยู่ตี้ประตู๋ม้า วันนี้บอกหื้อแม่สมศรีก็ยัง อี่แม่ สุมาเต๊อะถ้าผิดนะ แม่สมศรี สั่งหื้ออันสามีของเปิ้นว่าไปจ้วยท่านอาจ๋ารย์อันเยียะก๋านจิมตี้วัดบรรพตสถิต ได้ยินเปิ้นจัดรายก๋าน เปิ้นว่าจะบ่ตันแล้วนะ บ่าเดี่ยวนี้เวลามันตี้ใก้เข้ามา ใก้เข้ามาแล้ว งานมันค้างหลายอย่างเนาะ โอ้ สามีของเปิ้นก็ฮู้กำนะ อี่ป้อเปิ้นมาจ้วยอาตมา มาจ้วย แล้วก็เปิ้นบอกว่าสวนของเปิ้นอยู่ฮิมนี่มีไม้ไผ่เยอะเลย อาจ๋ารย์ไปเอาได้เลยว่ะ หื้อคนขับรถสลาไปผ่อ อู้ มีเยอะแต๊ศรัทธาญาติโยม แต่วันนี้ได้ไปตัดมาส่วนนึ่งเนาะ เอามาใจ๊ในงาน ก็กึ๊ดว่าถ้าวัสดุอุปกรณ์ตี้เฮามีอยู่แล้วบ่ปอ ก็จะไปขอไม้ไผ่อี่ป้ออี่แม่นะ มีเปิ้นปวารณาไว้แล้วศรัทธาญาติโยม แม่บุญศรี ทรงศรีสกุล บ้านประตู๋ม้านะ เปิ้นหื้อโยมป้อของเปิ้นมา แต่เจ๊าก็มีโยมแม่คำปัน บุญถา แม่ปุ่มหลวงแจ้งมาว่า ท่านอาจ๋ารย์จะมาบิณฑบาตบ่ได้บอกกับแม่เน่อ อี้นะ แล้วก็อีกท่านนึ่งตะกี้ตกหล่นไป แม่ครูทิวา ชัยยานนท์เนาะ แต่เจ๊าเปิ้นได้มาถวายร่วมบุญ จริงๆ เปิ้นจะไปวิทยาลัยสงฆ์ แต่ว่าได้สดมาตี้อันวัดบรรพตสถิตไผเหียอี้เนาะ ก็ได้มาปบมาปะกั๋น โยมแม่เปิ้นเอาสามเณรฮอมบุญเนาะ มาถวาย เพื่อจะร่วมบุญเป๋นก้าน้ำก้าไฟของวิทยาลัยสงฆ์นครลำปาง อนุโมทนาบุญหื้อโยมแม่เน่อ ได้ถวายปัจจัยสนับสนุนหลายอย่างอยู่ ขอขอบคุณ แล้วแม่ครู อันกับเปิ้นมากับป้อ โยมป้อร้อยตำรวจตรีสมศักดิ์ ชัยยานนท์เนาะ แต่เจ๊าก็ตี้ปวารณาว่าจะเอาน้ำมา 100 แพ็ค ก็คือโยมเจี๊ยบ สุดารัตน์ ณคำ น้องสาวตี้อยู่บ้านหม้อ ซึ่งจะมากับแม่ครู แม่แอ๊วเนาะ แม่แอ๊ว ป้าแอ๊ว แม่แอ๊ว จากบ้านหม้อจะมาตวยกั๋นในวันตี้ 25 และก็วันตี้ 27 จะมาจ้วยงานตลอดวันเลยต้านอาจ๋ารย์อี้นะ อันนี้ก็เป๋นก๋ำลังใจ๋ แม่ครูแอ๊ว คุณครูมณีวรรณ กมลคุณ คุรุสกุลนะ จะมาจ้วยตวย ศรัทธาญาติโยมหลายต้านหลายคนตี้อาตมาบ่ได้เอ่ยนาม แต่ทราบว่าจะปากั๋นมา จะมาฮอมกิ๋นฮอมตานตวยก็เยอะเนาะ โยมแม่จันตา ราชคม นี่ก็อยู่ใก้ๆ นี่ อี่แม่ก็คงฟังรายก๋านทุกวันทุกวัน แม่บุญตา เทียนชัย อายุ 86 ปี๋ อี่แม่เด้อ มาแอ่วหากั๋นเนาะ แม่คำป้อ วงศ์สุภา ต้านพันเอกสมคิด บ่ฮู้จะตรงกับเปิ้นไปธุระก่อนนะ คราวก่อนฮู้สึกว่าต้านพันเอกสมคิดจะมีธุระไปพิษณุโลก แม่ครูศรีจันทร์ ห้องเม่นเน่อ อี่แม่มีโอกาสมาแอ่วหากั๋นเนาะ แม่ย่าจันทร์สม เซ็งทองหลางนี่มาแน่นอน อี่เลาะ อี่แม่อายุ 91 ปี๋แล้ว แม่บุญไล ไลเขียวคำ ต้นธงชัย ก็ทราบว่าจะมาเหมือนกั๋นเนาะ เจริญปอนกับศรัทธาญาติโยมทุกท่านเนาะ ปี้น้องตางบ้านแม่ไทยเลาะ แม่ปุ๋ย ป้อพรหมมา อี่แม่อี่ป้อฟังอยู่ก่าจ๊า โทรศัพท์ดีแล้วยังบ่ฮู้นะ โทรศัพท์บ่ดีเลย บ่ได้โทรหาตุ๊ลูกเนาะ โยมแม่จินดา ใจยามี โยมน้องสุข ใจยามี บ้านด่านสันดอนแก้วเนาะ ถ้ามีโอกาสก็มาฟังซอตวยกั๋น ปี้น้องตาง ขอบคุณแม่บัวเย็น จันทบ ตะกี้แจ้งมาเนาะ เรื่องของแป๋งขันตั้งเนาะ ศรัทธา ขันตั้งอันเดียวก็ขันตั้ง ขันตั้งจั่งซอเนาะ 2 วันใจ๊ 4 ขัน เดี๋ยวจะเป๋นภาระอี่แม่จะได้บ่ฮู้ เดี๋ยวจะจัดก๋านเอาอุปกรณ์หื้อกับเปิ้นนะ มันมีสาด มีหมอน มีสะปะสะเปดนะ ศรัทธา เป๋นของใหม่ตี้จะเป๋นขันตั้งหื้อจั่งซอตึง 2 วัน จะดูแลเรื่องก้าใจ๊จ่าย แต่ว่าอี่แม่จะเป๋นคนจัด ใผมีบ่าป๊าวก๊วยอ้อยเนาะ ศรัทธา บ่าป๊าวนี่ใจ๊เท่ากับว่าใจ๊สี่ขะแนงอะเนาะแม่เนาะ เพราะว่ามันเป๋นขันตั้งสี่ชุดอะ บ่าป๊าว ใผมีบ่าป๊าวเก็บไว้หื้อจิม กะว่าวันตี้ 24 เก็บได้แล้วเนาะ บ่าป๊าว ช่วงนี้ก็ประกาศอู้เอิญเจิญจวนกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ใผตี้ว่างอยู่เนาะ มาจ้วยกั๋นจิมเต๊อะ มีงานหื้อทำก็มีแน่นอน ปะเลอะปะเต๋อเนาะ มาจ้วยกั๋นสานถึม มาจ้วยกั๋นใส่ตองถึม มาจ้วยกั๋นผ่าไม้ ผ่าไม้กีบไม้หยังเนาะ มีงานหื้อทำเยอะแยะเลยนะ มาเต๊อะ มาร่วมด้วยจ้วยกั๋น มาร่วมบุญร่วมกุศลตวยกั๋น อาตมาภาพกับครูบาอาจ๋ารย์ แล้วก็พระสงฆ์องค์สังฆเจ้า ศรัทธาญาติโยมใก้ชิดติดเคียงตี้นี่ก็มีกั๋นบ่นักบ่หลาย ศรัทธา อาจจะจ๋ำเป๋นจะต้องอาศัยบ่าแปงแฮงมีของศรัทธาญาติโยมตี้อยู่ตังรอบนอก เปิ้นเก่งเนาะ จักสานก็เก่ง ผ่าไม้ผ่าตอกก้า สานถึมก้าเนี่ยเป๋นงานถนัดของหมู่เฮาอยู่แล้ว ก็ขอเปิ่งบุญ ใผว่างใผสะดวกก็มา โอ้ วันก่อนดีใจ๋ ปี้น้องลุกพะเยามา เปิ้นฟังคลื่นสีขาว ป้อเนตร ป้อเนตรนามสกุลธรรมขันธ์เนาะ ป้อเนตรแม่ศรีจันทร์ธรรมขันธ์ จากพะเยาปู้น ศรัทธา โอ้ นับถือน้ำใจ๋ โอ้ มาเถิงปุ๊บเนี่ย ก๋านได้ 2 วัน ในวันเดียวอี้เต๊อะ มีญาติโทรมาว่าคนข้างบ้านต๋าย ว่าอั้น บ่ไปก็บ่ได้ จ๋ำเป๋นกลับไปเนาะ เจริญปอนแม่ อันตี้ว่าบ่าป๊าวเคียนี่มัน เปิ้นเอาหื้อมานี่ มันติดเคียอยู่แล้ว แต่มันมีสามแก่นนะ ใจ้ ใจ้ ได้ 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 อีแม่ ได้ มันมีเคียอยู่ ได้เจ้า กูเตื้อเขาก็ประมาณนั้นน่ะแม่ ก็ได้ว่าเอาเป๋นเคียเลย มันใจ้แหละ มันต้องเป๋น มันได้ละ มันเป๋นนั่น มันเป๋นนี่ละเนาะ มันเป๋นเคียแล้วเนาะ นั่นน่ะ มันติดกั๋นสามแก่นในด้านแม่ไปเซาะมาได้นี่สามแก่น หมู่นั้นมันมีนะ อ๋อ เจ้า อีแม่ กล้วยนี่มันดิบน่ะนะ อีแม่ มันก็เอาล้อใก้ๆ ก่อนกำแม่ ต๋อนนี้มันไก๋อยู่นี่ วันนี้วันตี้หยังอยู่ เฮาต้องเตรียมประมาณ 25 ปะกะ อีแม่ 25 26 ปะกะ ก่อนอันเผื่อเถิง 27 มา สุก สุกหื้อหมดกล้วย อันน่ะ แต่ว่าเดี๋ยวไปถามเปิ้น ไปผ่อว่าใผกะดิบ เพราะว่าจะไปผ่อตี้แก่ๆ ใจ้เคีย เป้าเคีย กล้วยเคีย เป้าเคียอย่า ใจ้ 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 จ้า หมู่อุปกรณ์มันเนี่ย หมู่นั้นเดี๋ยวก็ซื้อไป ไปซื้อทีเดียวเลย สี่ชุดไปเลยเนาะแม่เนาะ เจ้า เดี๋ยวก็ไปซื้อไป นั่นแหละ หื้อแม่ไปซื้อทีเดียวก็ว่า ก็ว่าท่านจะซื้อมา เออ ถ้าอีแม่นี่ก็ซื้อมาเลย แต่ว่าต้องอันเอาใบเสร็จหื้อเฮา ไปออกคนเดียว จะออกหื้อ เจ้า อันอีแม่ทำ อีแม่จะทำสองชุดแหละ อีแม่มีรายก๋านแล้ว อีแม่ทำสองชุด หื้อแม่เย็นสองชุด อีแม่สองชุดบ่ ตี้สองชุดนี่ มันใจ๊ป้าสองเขียเลยกะ เออ แม่นกะ แม่น อย่างเดียวกั๋นหมดอะ อ๋อ อย่างเดียวกั๋นหมดอะ อ๋อ หมายความว่าสองชุด ป้าสองเขีย กล้วยสองเขีย ใจ้ละ ใจ้ละ แม่ เหมือนกั๋น ชุดละเขีย ชุดละเขียนะคะ เหมือนกับว่าแป๋งสองชุดอะ เจ้า อีแม่วันตี้ 20 อีแม่จะมา 28 กับ 27 เอาละอ่อนว่ะ เอาวันปุ้นกับเกิดวันตี้บ่ เอากัดตึง ตึง กัดตึง 2 วันเนี่ยกะ อันอีแม่เอา 28 ก็แล้วกั๋น หื้อแม่บัวเย็นเอา 27 เนาะ เออ ต้องถามน้องกล้วยก่อน มันจะไปวันไหน มันว่างวันใด มันจะ โอเค จะลางานวันใด โอเค พร้อมหมดอะ เออ มันตึงแป๋งก่อนวันตี้ 27 อยู่แล้ว เนาะ สาธุ สาธุ อ้าว ขอบคุณอีแม่นะ ฮับไปแล้วนะ ห้ามถอนตั๋วนะ ถอนตั๋วเขาจะไห้นะ อย่าบอก เออ ถ้าถอนตั๋วตุ๊ลูกจะไห้นะ สาธุนะ ขอบคุณอีแม่นะ เจ้า เจ้า เอา ศรัทธาญาติโยมเปิดโอกาสหื้อโทรมาแล้วเนาะ 0808844173 เนาะ โทรมาเรื่องอื่นก็ได้นะ โทรมาเรื่องอื่น อู้จ๋าเรื่องอื่นก็ได้เนาะ เออ ฟังชัดเจนดี อาจ๋ารย์ม่วนใจ๋ดีก็ได้เนาะ บ่จ๋ำเป๋นต้องโทรมาไห้ บ่หอม บางพ่องเปิ้นบ่กล้าโทร กั๋วเปิ้นตั๊กว่า หอมอะหยังอีแม่ เอี่ย บ่ได้ตั๊กนะ นะ โทรมาอู้จ๋ากั๋นเรื่องอื่นก็ได้นะ แม่อ้อยเจดีย์ซาวด์ เจริญปอนแม่ เจ้า สาเจ้า อัน เจ้าแอ้ว อัน โทรมาหาแม่นี่ อ๋อ ปี้แอ้วนะจ๊ะ แอ้วโทรมาหาแม่ว่า จวนไปวันตี้ 25 เออ ดีก่ะ เปิ้นจะเอาน้ำมาตาน 100 แพ็คก่อนนะแม่ น้ำนี่อยู่หน้าบ้านเนี่ย เจ้าแม่ แล้วก็อัน เดี๋ยววันพูกจะบอกหื้อเปิ้นก่อน เจ้า แล้วก็เปิ้นจะไปวันตี้ 27 หั้น เจ้า เจ้า เออ เปิ้นจะว่าไปวันตี้ 27 แม่ก็เลยว่า ฮับแม่จิม วันตี้ 28 จะไปเหีย ก็มาเถิง 2 วันแล้วก่ะ เจ้า อัน ไปอยู่ เจ้า สาธุนะแม่นะ เจ้า ขออนุญาตฮับสายอื่นตวยเจ้า เจริญปอนโยมแม่ เป้ากะ ฮะ โยมแม่ศรีนวล เอามา มาเอาเปล่าเหรอ บ้านแม่ เออ บ้านแม่ล่ะ สองเคียล่ะ เออ นี่ นี่กี่เคีย ฮะ จอง ต้องเอาเคียใหญ่หน่อยแม่เนาะ จองเป้าตี้บ้านอีแม่ก็แล้วกั๋น เอาสอง เอามาเอาสิครับ เอา ได้ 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 จะหื้อเขาไปเอา แต่ว่าใก้ๆ ก่อนเนาะแม่เนาะ เดี๋ยวมันจะเหี่ยวเนาะ วันนี้คนละ 25 ก็ได้นะ เจ้า เจ้า ได้เจ้าแม่ 25 26 บ่ กล้วยก็มีเคีย เจ้า แม่เอา 25 ก็ได้ เอา กล้วยเคียล่ะ เจ้า เจ้า บ่ยากเนาะ เป้ากล้วยอ้อยนี่ อ้อยก็ปะเลอะ อ้อยข้างแม่บัวเย็นปะเลอะ เจ้า อ้อยที่บ้านนะ เจ้า เอแม่ สาธุแม่นะ เจ้า ตุ๊ลูกขอฮับสายอื่นกำ เจริญปอนแม่ แม่กิ่งแก้วมณีเนตร เจ้า มาเอาบ้านแม่บ่ ป้าป้าว่า ฮะ ได้เลย เอา วันพูก เอาอะ เออ แม่ย้ายนั่นจะหื้อสองเคียกั๋นเนี่ย เป๋นหยังกะ เฮาก็ไปเถิง เฮาก็บอกเอาเคียเดียวปอเอียกอะ ก็ปันกั๋นคนเคีย คนเคียกะจะได้บุญคนเคียกะเนาะ เจ้า เจ้า วันพูกจะลวดไปบิณฑบาตตางปู๊นน่ะแม่ เพราะไปตี้อื่นมันไก๋ ฮะ วันพูกจะไปบิณฑบาตบ้านเฮาเน่อ เจ้า เพราะจะสดไปแม่เมาะอยู่แม่ แล้วป้าจะเอาได้เหรอ วันตี้ 25 บ่แม่ กว่ามันเหี่ยวอะแม่ เจ้า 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 สาธุเน่อแม่เน่อ เจ้า บุญฮักษาอีแม่ หื้อแม่อยู่ดีมีสุขเน่อ เจ้า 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 สาธุเจ้า เจริญปอนแม่เอ้ย บ้านใหม่วังมน เจ้า สาธุเน่อแม่เน่อ แม่เอ้ย อู้เลย ไหว้ส ษาเจ้า ท่านอาจารย์ เจ้าแม่ เจ้า ดีใจ๋เจ้า นึกว่าบ่ได้ร่วมทำบุญฮ่วม ได้ไปพอดี วันนั้นอันแม่กับลูก แม่ไปอันเอาตู้ไปถวายอันเจ้าอาวาสวัดป่าเส้าแหละปะ กับปี้สาวเปิ้น เอาพัดปี้สาวเปิ้นแล้วเจ้า อ๋อ ปี้สาวอาจ๋ารย์มหานะ โอ้ เจ้า ดีก่ะ ดีก่ะ ว่าอัน วัดพักไว้ก่อน บุญ วันหน้ากั๋นก็ไปแอ่วอีก หายดีเนี่ย อ๋อ เจ้า อีแม่ เจ้า เจ้า ให้ก๋ำลังใจ๋ท่านอาจ๋ารย์ด้วยเจ้า สาธุ บุญฮักษาแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า เสียงดังฟังชัดดี โอ้ เป๋นว่าตังปุ้นแม่อาจ๋ารย์โมเดิร์นเปิ้นออกอากาศแล้วนี่ เจริญปอน หาแม่ยายพรมาแล้วนี่ ตังเจียงใหม่ก็ออกนี่ เจริญปอน ไหว้สาเจ้า เนี่ยฟังอยู่เน่อ เจ้า โยมแม่น้อย อุตุดี เจ้าแม่ เจ้า แม่ไปวัดมาแล้วเดี๋ยวนี้ อนุโมทนาบุญเน่อ อีแม่ บุญฮักษาแม่เน่อ เจ้า เจ้า สาธุ สาธุ เจ้า รายงานตั๋วทุกวันโยมแม่ โอ้ เป๋นก๋ำลังใจ๋หื้อกั๋น แม่ยายพรโล อยู่ตังใดก่อนี่ คนบ้านไหน นมัสก๋านเจ้า เจ้า โอ้ ชื่อเจ๊จ๋า ก็ยังบ่มีเจ้า เจ๊จ๋า หยังก่อ โอ้ ชื่อเจ๊จ๋า ยังมีเจ๊จ๋าใจ๋ เจ๊จ๋านี่กะ นั่นล่ะ อันนี้มันจะชื่อเจ๊จ๋าเหรอ คว้าจั่งซอเพ่ เอา สาธุ ขอบคุณที่จะไปเคลียร์ต๋านแม่ยายพรปะ เน่อ แม่ยายพร เจริญปอน แม่คำปัน บุญทา แม่ปุ้มหลวง ไหว้สาเจ้า พระมหา เจ้า อีแม่ แม่จะเอาย่ามนึ่งใบ จะเอาย่ามนึ่งใบ เอาหื้อเลย เอา แม่จะเอาไปใส่หยัง แล้วก็แม่ไลบุญธรรมนึ่งใบ เดี๋ยวก่อนนะ แม่ไลบุญธรรม แม่ไลบุญธรรมนึ่งใบ เจ้า นึ่งใบ แม่บุญปั๋นนึ่งใบ เจ้า แม่คำปัน แม่คำปันนึ่งใบ แม่ไลบุญธรรมนึ่งใบ อ๋อ เจ้า เจ้า แล้วก็ นึ่งใบ ถ้าจะมา สตางค์นี่ถ้ามาบิณฑบาต บ่เอาสตางค์นี่เอามาส่งคนเดียว มางานวันตี้ 27 28 บ่ฮับฝาก ฮะ บ่ฮับฝาก ต้องมาเอง บ่ฮับเดี๋ยวบ่ได้นะ เดี๋ยวถ้าจะไปบิณฑบาตจะบอกแม่เน่อ เจ้า เจ้า สาธุแม่ เจ้า สาธุเจ้า แม่อุไรวรรณ ธรรมะขันแข็ง เจริญปอนแม่ย่า นับแล้วจ้า เจ้า เดี๋ยวนี้อยู่ตี้ไหนท่าน อยู่วัดบรรพตเจ้า โอ้ แม่บ่ได้โทรหา แต่แม่ฟังวิทยุอยู่เน่อ สาธุ ฟังไปเรื่อยๆ เน่อ มีเวลาก็มาหาเน่อ โอ้ แม่มีคนเฒ่านะกะ บ่เป๋นหยัง ดูแลเปิ้นไปก่อนเนาะ ถ้าสะดวกค่อยมา เจ้า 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 ดีนะท่าน เจ้า สาธุ สาธุ เจริญปอนแม่ บ้านแม่ก็มีไปหลวงเหรอ โอ้ อ้าว ว่ากั๋นไป จะมีไปโปงอ่ะ จะมีไปหลวงวันนี้เต้าแปดอ่ะ เจ้า อีแม่ เต้าแปดถูกวันนี้เนี่ย โอ้ น่ะ พร้อมกั๋นเนี่ยเนาะ เอาละ เวลาหมด หมดเวลาเสียแล้วโยมแม่ เจ้า อำนวยปอนหื้อศรัทธาญาติโยมทุกท่านทุกคนอยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จบก็ จบ เจ้า เจ้า ถ้าได้คนงาน แม่คำซอ ศรียอด ก็รอฟัง โอ้ จะได้กลับมาฟัง นั่งคนเดียวเน่อ ฟังคนเดียวแม่เนี่ย บ่อั้น เพราะวันพูกวันติ๊ด จันทร์เปิ้นว่าวันจันทร์เปิ้น ไปต้องมาคนฝากก็เอานะ แต่ข้างหน้ามีนิยมแม่ไปหรือว่าจะเอาวัดเจ้าพระยา โอ้ ของอีแม่ไหม เขามีขายด้วย เขามีขาย เอาของอีแม่ไหม